ជម្រាបសួរជួបជាមួយខ្ញុំក្នុងការរៀនប្រែព្រះគម្ពីរភាសាថៃជាភាសាខ្មែរ Learn to translate Thai Bible into Khmer ជាមួយខ្ញុំលោកគ្រូពង្វាលជប់មេត្តា With me Pastor ជប់មេត្តាខ្ញុំបង្រៀនលោកអ្នកពីព្រះគម្ពីរដំបូងព្រះគម្ពីរទី1ដែលមានចំណងជើងថាគម្ពីរលោកុត្តរភាសាថៃថាណាំងសឺបឋមកាលណាំងសឺប្រែថាសិភើអហរនៅមុខនេះគឺអាននៃហហិបនេះគេអានចាប់ពីអសនណូនេះអានេះមៃហានកាតនេះគឺស្មើនឹងស្រអណាអញ្ចឹងណូអណាងោណាំងសអ៊ឺសឺសឺនេះមានអអាងខាងនេះទៀតហ្នឹងគេអានថាណាំងសឺណាំងសឺតាមពុតប្រែថាសិភើណាបឋមបឋមខ្មែរបឋមនោះកានកកៃស្រអានឹងឡលីងនេះអានេះអសអសឡលីងវានឹងថៃនឹងគឺវាដើរតួជាប្រកបគេខ្លាយទៅជាណោដើរតួជាអសណោអញ្ចឹងណាអញ្ចឹងអត់អានកាលទេបើសិនខ្មែរក៏កាលឡូកាលប៉ុន្តែថៃនេះអានទៅជាកានណាំងសឺបឋមកាលណាំងសឺបឋមកាលប្រែថាកំពីលោកបាទណាំងសឺបឋមកាលនឹងនៅទីនេះបុត្រទី1នេះប្រែថាចម្ពោះទី1តាមពិតពាក្យបុត្រនេះអាចថាមេរៀនដែរដោយភាសាគេថា lesson 1បុត្រទី1ដូចគ្នាដែរណាអឺកាពីគេអត់ថាមេរៀនទី1ទេគេថាចម្ពោះទី1តោះយើងទៅមុខទៀតខ្ញុំបង្រៀនប្រែពីខនេះសិនអឺនៃរឿមរែកណានប្រជាវសុងនេរមិតសាងហ្វាហើយផែនដីលោកផែនដីលោកណានក៏ប្រាតចាគ្រប់រាងហើយវាងផ្លៅយូខ្វាមើតយូនឿភឿណាំហើយប្រវិញ្ញាណខងប្រជាវពុកយូនឿភឿណាំណានครับនៃរឿមរែកណាននៃរឿមរែកនៃតាមពុតយ៉ាងប្រែក្នុងនៃបានក្នុងផ្ទះណៃសួនក្នុងសួនណៃធុងណាក្នុងវាលស្រែអញ្ចឹងទៅប៉ិននៅទីនេះយើងអាចប្រែក្នុងនេះយើងប្រែថាកាលកាលឬក៏ពេលរើមរែកហ្នឹងគេថាដើមដំបងអញ្ចឹងណៃរើមរែកយើងប្រែថាកាលដើមដំបងណាន់ណាន់នឹងប្រែថានោះកាលដើមដំបងនោះឬក៏យើងអាចប្រែថាកាលដើមដំបងឡើយខ្មែរកាលដើមដំបងឡើយពីរោះកាលដើមដំបងនោះមិនសូវពីរោះមកទេប្រជាវប្រជាវនឹងគឺព្រះនឹងឯងសុងណាសុងអានេះអសធធតហានហើយនឹងរនេះកាលណាគឺអសធនឹងរទំគ្នាអញ្ចឹងណាវាសំឡេងវាស្វ័យប្រវត្តិទៅជាសំឡេងសអញ្ចឹងបានគេអានណាសុងគេមិនអានណាត្រង់ទេណាគេអានសុងបើយើងអត់ចេះអានថៃនេះដឹងថានេះអសធធជាងរត្រត្រងោនេះត្រង់ថៃមានវាមានស្រអួរអញ្ចឹងហើយគេអានត្រង់ឯនេះទៅជាសុងចំណាំណេរមិតសាងហ្វាសុងនោះគឺត្រង់ណាត្រង់មិនត្រង់ជ្រូកត្រង់មន់ត្រង់ទាណាដោយព្រះត្រង់អញ្ចឹងណាប្រជាវសុងព្រះត្រង់ណេមិតសាងណេមិតប្រែថាបង្កើតសាងសាងពីរនឹងបូកចូលគ្នាប្រែថាបង្កើតតែមិនបាច់ថាបង្កើតសាងទេបង្កើតហ្វាតេមេកលេផែនដីលោកនិងផែនដីផែនដីនេះប្រែផែនដីលោកគឺលោកនៅផែនដីលោកផែនដីហ្នឹងខ្ញុំប្រែម្ដងទៀតណៃរើមរែកណានប្រជាវសុងនេរមិតសាងហ្វាលេផែនដីលោកកាលដើមដំបងឡើយណាកាលដើមដំបងឡើយព្រះទ្រង់បង្កើតតេមេកនិងផែនដីខទី2ខទី2ផែនដីលោកនោះក៏ប្រាតចាគ្រប់រាងហើយវាងផ្លៅយូរនេះនេះអានេះតាមពិតវាជាអសសបើសិននាមប្រកបអានេះប៉ប្លាប៉ជាងរោប្រប្រអាប្រាសប្រាសប៉ិនថៃគេអានប្រាសទេវាមានតួនាទីជាអសដត្រង់ហ្នឹងមានតួនាទីជាអសដអញ្ចឹងប្រាតអញ្ចឹងមានន័យថាផែនដីលោកណាន់ក៏ប្រាតចាគ្រប់រាងលែវាងផ្លៅប៉ជាងលោផ្លោផ្លោស្អាវមានស្អីមួយស្អាវមួយនោះស្អាវផ្លៅយូផែនដីហ្នឹងផែនដីលោកផែនដីនោះ
ก็มันเมียนรูกเรียงนะปราจากในบทหมายให้เราปราจากนะนะฝันยังขนมปาร์บอดแปลกปีทามันเมียนมันเมียนไอ้มันเมียนตรงเตรียมันเมียนรูกเรียงหายเนื้อตัวเต้นะวางพลายเนื้อตัวเต้ความมืดมืดในปลายกึ่งเงิดเพียบเงิดเงิดหรือก็สกัดใดเงิดเพียบเงิดเงิดอยู่เนื้อเพลน้ำเนื้อปีเลอไตตึกเนื้อนี่เลอเพลน้ำไตตึกและประวิญญาณของพระเจ้าปกอยู่เนื้อเพลน้ำหายเปรอะวิญญาณระบอกเปรอะเรเรียปกอยู่เรเรียเนื้อปีเลอไตตึกหนุ่มอันนี้ไออารุณบองโอนนี้ยอยิงอันนี้ก็ยอยิงในปีซอยอโดยเขียนปัญไตในตีนี้สอยอเวดาตัวประกอบอยู่มวยโวอิวิเนี่ยจังการนาโววิยอยังต้องประกอบมาใช้ปัญไตอันนี้วีคลายแต่เชียนโนวิยอมีในวิโนวินประวินอันนี้สอยอบ่าวยอวินอมุกเจดาสรามอยายานอเนนิยานประวิญญาณของพระเจ้าคอไข่คออคองอนครพระเจ้าปกยู่เนื้อผิวนำนะเปรวิญญาณระบอกเปรเรเรียเนื้อนี่เหลือผิวนำแต่ตักนั้นหนูนั่งไงจังยิ่งแปรมองเตี้ยกาดานุบงไล่เปรตรงบังกาไตเมฆนังแผ่นใดแผ่นใดนู้ก็มันมีรูปเรียงหายเนื้อตัวเตะความมืดอยู่เนื้อผิวนำและประวิญญาณของพระเจ้าปกอยู่เนื้อผิวนำนั้นเพียบเงื้อเงิดเนื้อปีเลอเตะตึกหายประวิญญาณระบอกเปรี้ยเรียเลอเตะตึกยังเมื่อประคัมภีร์เก็บแปรนิจีประคัมภีร์ภาษาขมายมาประคัมภีร์ภาษาขมายเกสเซกัดในไอหมอกน้องปะระบาดขมายจึงก้าวไปอาจายขอกเปียไทยข้างเลยนั่งมาแปลกันปีไปซาขมายบวกคอมุ้ยทากาดานบงไล่ประบาดมังกาติงเมกนั่งแผ่นใดไอแผ่นใดมันตอนมินรูกเรียงออกประสานในลายเตเนี่ยแผ่นใดเวียปราจากรูกเรียงในบางเปล่าอยู่นอกตอนมินรูกเรียงออกประสานในลายเตหายก่อนเนื้อเตสอาดได้นั่งเมียนสไตเพียบเงิดเนื้อกรอบไปเลยจมระตักเนี่ยความมืดอยู่เนื้อผิวนำไทยเซคล้ายขมายเซเวงที่บันสดาบเตอร์เรียงประรูปรีไอแปรวิญญาณในเปรียก็เรียนในวิลเลตักไหลไหลตามปนังหรือกับเฮยขมายโยปีรีไอมาดาเวียสดาบเตอร์เวียในนองอย่างนั้นจังอารมณ์ในบอมป์โอนไอเมื่อการบอกปลายระบอกย่อมมาเปรียบเทียบจมูกน้องเปรียบคุณปีจะสไลในขยมบานดอกสรองโยมอดอาคังกร้อมดำใบจีสิกได้จมหน่วยไอ้แล้วยังโชว์เตอร์มวยเทียบขอบใบนังขอบบนพระเจ้าตรัสว่าเนี่ยตรัสต่อจึงโรตรอสระอะหมายหานการนี่เวสมานุสระตระสอตระหมายตระปนสอนี่ประกอบตัวเชียดดอเวลาตัวเชียดดอจังตรดอตรัดนะพระเจ้าตรัดว่าเมเนเปรียตรบังกอบทานอย่างเดิมหรือก็เปรียบังกอบทาตรัดนั่งแปลว่าบังกอบหรือตราบังกอบจงให้มีความสว่างจงนึกโจลเหมือนโจลเตะโจลเลยโจลโจโจโรโจลไอมีนปนลือความสว่างปนลือแล้วความสว่างก็เกิดขึ้นหายปนลือก็กาดเมียนลางพระเจ้าทรงเห็นว่าความสว่างนั้นดีเปรียตรงเคิงท่าประสันไฟแปรรู้ได้โตดเคิงท่าโตดเคิงท่าปนลือนั้งเวียหล่อและพระเจ้าทรงแยกความสว่างนั้นออกจากความมืดหายเปรียตรงแยกแยกแยกบำใบความสว่างปลายดาบปนเลยบำใบปนเลยนั้งแยกปนเลยนั้งแยกปนเลยนุกออก
ออกในแปลเจงออกจากเจงปีเจงปีไอเจงปีเงินเงินมาเจงปีเงินเงินอย่างเมื่อตากระปีขมายแปลทำไมประชาตราดว่าเปรียตรงเมียนบรรทูลข่าเนี่ยจงให้มีความสว่างโจลอยเมียนปนลือล่างแล้วความสว่างก็เกิดขึ้นโดยชนะปนลือก็การเมียนล่างขอสีขอติบุญพระเจ้าทรงเห็นว่าความสว่างนั้นดีเปรียตรงเคยปนลือนู้ก็โยธาชีลอและพระเจ้าทรงแยกความสว่างนั้นออกจากความมิดรุ่ยหายตรงแยกเป็นลื้อใจปิ้งงอเง็ดเดี๋ยวตั้งมวยเต้นข้อที่ปรำข้อที่ห้าพระเจ้าทรงเรียกความสว่างนั้นว่าวันและพระองค์ทรงเรียกความมิดความมืดนั้นว่าคืนมีเวลาเย็นและเวลาเช้าเป็นวันที่หนึ่งนี่พระเจ้าเรียกอันนี้เรียกสะเอท้ายยังมีสะเอมุ้ยมีสะไอสะเอนี่มุ้ยยอยากในมุ้ยอันนั้นแกราสะเอยังรอเอเรียเรียงก่อนให้เรียกนี่พระเจ้าทรงในโดยยมปรับปิมลจังในทรงนะทรงเรียกความสว่างนั้นว่าวันเปรียตรงเปรียตรงห้าปนเลือความสว่างปลายระปนเลือนุท้านั้นว่าวันนุท้าไงวันนี้ไงนะโดยเฉพาะวันจันทร์วันอังคารวันพุธอะไรจังนะวันพฤหัสบดีวันศุกร์วันเสาร์วันอาทิตย์อะไรจังไงจันทร์คือปวดหัวสงสารอะไรจังเลยวันและพระองค์และพระองค์ทรงเรียกความมิตรนั้นว่าคืนหายเปรอองโดยขมายอย่างนั้นนะพระองค์นี่คือเปรอองตรงห้าวเรียกให้ห้าวห้าวอะไรเก๋ห้าวความมืดนะห้าวเพียบเงื่อนงดนั้นว่าคืนนั้นนุกว้าทาห้าวเพียบเงื่อนนุท้าหยบคืนนี่ก็หยบมีเวลาเย็นและเวลาเช้าเป็นวันที่หนึ่งเมียนเปลังนี้นั่งเปรกนะเวลานี่คือเปลังเวลีนะเมียนเวลีหลังนี้นั่งเวลีปรกเป็นวันที่หนึ่งจิตไงตีมวยข้อหกข้อที่ประมวยพระเจ้าตรัสว่านะพระเจ้าเปรียตรงเมียนเปรมตูทาอย่างเดิมเปรียตรัสทายกบาลที่กบกอบทากบาลนะจงให้มีพื้นอากาศในระหว่างน้ำและจงให้พื้นอากาศนั้นแยกน้ำออกจากน้ำพื้นอากาศตามพุทธแปลดักชอลแปลกชอลพื้นนี่ไตรชอลปนในครองกุปีแปลไตรชอลนี่บาสดาบอัดการแปลธาปลอพื้นอากาศนั้นแปลดักปลอจงให้มีพื้นอากาศโจลอยเมียนประลอกในระหว่างน้ำระหว่างนี้ยังปลายดาระเวียงปันใดทีนี้บ่ซั่นยังปลายดาระเวียงวิสดาปอดโจลในจังเกปลายดากันดาลระหว่างในทีนี้มีในดากันดาลกันดาลตึกในระหว่างน้ำและจงให้พื้นอากาศนั้นแยกน้ำออกจากน้ำให้เอาประลอกนะพื้นอากาศนั้นปลายดาประลอกนู้เหยตึกจังปิตึกเหยตึกจังปิตึกจังยังเบอร์ปารบอดแปลกมปีเกปลายทายังไหนตรงหายปนลือทาเนี่ยพระเจ้าทรงเรียกความสว่างนั้นว่าตรงหายปนลือทาทั้งไงวันทั้งไงหายหายเงือทาและพระองค์ทรงเรียกความมิตรนั้นว่าขึ้นหายหาเงท้าหยกมีเวลาเช้ามีเวลาเย็นในเวลาเช้าเป็นวันที่หนึ่งว่ากระนุกกเมียนหลังเอ็ดเมียนปรกมาเย็นหลังเอ็ดหายเช้านึกปรกล้างเจ็ดไงตีมวยวันที่หนึ่งไงตีมวยพระเจ้าตรัสว่าบรรดาบอกแปรเมียนบรรทูท้าเทียดนะโจลอยประลอกในกันดาตักเนี่ย
จงไฮมีพื้นอากาศในระหว่างน้ำโจไหลเมียนประหลอดในกันดาตึกและจงไฮพื้นอากาศนันแยกน้ำออกจากน้ำดำใบอ้อยตามเปิดและจงนั่นคือหายโจลอ้อยหมายยังจะปล่อยโจลโจลจานเป๊กลุกโจลจะหนุ่มดำใบเวงดำใบใหญ่ตึกเจงปีขณีมาดำใบใหญ่ตึกเจงปีขณีយើងចូលពីខទីទៅប្រជាវសង្សាងភឿនអាកាសលះសង្យេកណាំសិនយូតៃភឿនអាកាសចាក់ណាំសិនយូនឿភឿនអាកាសក៏ពេលដល់ណាំប្រជាវសង្រៀកភឿនអាកាសវ៉ាហ្វាមានเวลาយ៉ាងនៃเวลาឆៅពេលវ៉ាន់ទី2ប្រជាវនោះគឺព្រះសង្ឃត្រង់ណាប្រជាវត្រង់សាងสังขมาอย่างแปลเท่าทับกาบกาเท่าก็เรียบจอมอย่างเดิมมาเรียบจอมมาประหล่อหรือก็บังการประหล่อหนึ่งหายตรงแยกแยกหรือแยกนะแยกไอ้แก่แยกน้ำตึกแยกตึกซึ่งได้ซึ่งอยู่ไตได้ในทางกล่อมไตทางกล่อมพื้นอากาศได้ในปีกรอมประหล่อนะจากน้ำซึ่งอยู่นะได้ในปีกรอมประหล่อจากน้ำปีตึกซึ่งอยู่ได้ในเนื้อพื้นอากาศได้ในปีเลื้อประหล่อหนึ่งก็เป็นดังนั้นก็การจังแมนข้อแปดข้อที่ผมไว้พระเจ้าทรงเรียกพื้นอากาศว่าฝ่าพระเจ้าเปรียตรงหาประหล่องท้าเมฆมีเวลาเย็นและเวลาเช้าเป็นวันที่2มีนาเป็นละงิดนั่งไปปรักจิตทางไงที่ปียังเตียงจมูกประกำปีมั้งเนี่ยประเจ้าทรงสางเพื่อนอาการนะตรงก็รีบจอมไม่มีนประหล่อโนล้างนะและทรงแยกนามสังยูตายเพื่อนอาการแต่งแยกตึกแต่เนื้อกรอมประหล่อจากนามสังยูเนื้อผิวเพื่อนอาการตึกได้เนยไปเลยเจงไปตึกได้เนยไปเลยประหล่อก็มีเดชโนนะก็เป็นดังนั้นก็มีเดชโนแปดนี่เลยผมไปนี่รู้ประรู้เปรียหาประหล่อนุธาเมฆนะประเจ้าทรงเรียกเพลินอากาศว่าฟ้าฟ้านี่คือเมฆเมฆเวลาเย็นเวลาเช้าอย่างนั้นนุมีละเงี้ยมีประจิตไงที่ไงที่ปีมาไงที่ปีบางยังสลายตรมนังสันทำไมก็มอยวิดีโอนี้เวงเป๊กนอมอยเมียนกาลบาสำหรับอลุนบอบโอนในเจกาสารบอมปลายลึกติมุ้ยสมเจสไรยมันเหมือนชนเจ็ดท้ายย่อยก็มันบานรูในประเทศไทยปันดาทลอบเรียนพิศาไทยคละคละไอจองรำลึกเวลางเวงจังไอสารบอมเมื่อไกลโลอาช่วยอลุนบอบโอนในเมียนจำนับอารมณ์นกาปลายประคมปีหรือก็เรียนภาษาไทยปันไทยในรุ่นไอมาสมอกก้นในชุบเนียนในเมริมันต่อเตียน